ขมูล เจ้า แม่ขมูล แม่ขมูลเนาะ เจ้า โยมแม่ฟังต้านพระครูอยู่เน่อ โอ้ ยินดียินบานเน่อแม่เน่อ เจ้า โยมแม่โทรมาหื้อก๋ำลังใจ๋ต้านพระครูเน่อ เออ ยินดีกั๋นเน่อ บุญฮักษาเน่อ เจ้า กราบไหว้สาเน่อเจ้า เจริญปอน กะเดียวเจริญปอน ไหว้สาต้านพระครู ครับ โอ้ นี่น่านมาแล้ว น่านมาแล้ว เอา น่านมาแล้ว เอา สนั่นจากชีวิตคน เดิม น่านมาแล้ว ฟังแต่เจ๊ากา เอา ฟังแต่เจ๊าตั้งแต่ต้นแต่แรกแล้วครับ เออ ก็ได้จะเตศน์ธรรมเลยเน่อ ป้อหนานเน่อ ครับ ฟังแล้วก็ว่าเขาม่วนใจ๋ เข้าใจ๋ดีเนาะ อันตี้แจ้งนั่นน่ะ ก็ดี เออ ยินดีเนาะ ครับ เรื่องศีล เรื่องธรรม เรื่องกิ๋น เรื่องทาน เรื่องอันเมตตาภาวนา การปฏิบัติต๋ามธรรม บ่ขาดศีลห้าจะดีครับเนาะ เออ เจริญพรนะป้อเน่อ ครับ เจริญปอน เจริญปอน ไหว้สาเจ้า โอ้ อนุโมทนา ห้วยน้ำขาวแม่นก่อ เจ้า ชัดเจนดีก่อห้วยน้ำขาว ชัดเจนดีเจ้า วันตี้ 21 นะ จะไปตอดผ้าป่า ไปตวยกั๋นตอดกฐินเน่อ ไปทำบุญ เจ้า ตั้งไว้ตี้บ้านห้วยน้ำขาว บ้านกำนันนะ ฮู้ละกา ฮู้ละ ละ ฮู้ละเนาะ บ่เหนื่อยนะวันเนี้ย ฮะ วันนี้บ่เหนื่อยนะ จักยาวอะ ก็เนี่ยได้เอาใจ๋ต้านผู้ฟังลอ คันเนี่ยมีคนฟังเนี่ยเอาเถิงวัดตอนก็ได้นะ เจ้า ยินดีเน่อ เจ้า สาธุเจ้า เจริญปอน อันนี้ห้วยน้ำขาว คนพิการทางสายตา เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่ฟองเจ้า แม่ฟอง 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 ว่าจะได้แม่ฟอง แต่เจ้า เดี๋ยวลอยทีเป๋นหลักแหลมดี แม่ บ่ได้ยินก่อ ได้ยินเจ้า อ๋อ ได้ยินก็ฟัง ได้ฟังเตศน์ต่อนะแม่เน่อ แม่ฟองลำปาง เจ้า ยินดี ยินดีเน่อแม่เน่อ เอ้า มาติ๊กๆ อ่ะ เจริญ เจริญปอน เจริญปอน มาแหมแล้ว ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน แม่อยู่อำเภอลี้ จังหวัดลำพูนเจ้า แม่อำเภอลี้ อำเภอลี้ บ้านบวกเนาะ เจ้า แม่หลง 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 โอ้ แม่หลง เจ้า มาแหมแล้ว เจ้า ยิน อันนี้ปางใดแม่หลง ไปไหนบ่ค่อย บ่ลุกอัน ผ้าหู เออ บ่ค่อยลุก มันเป๋นหยัง แม่ฟังวิทยุอันเน่อ ได้ฟังเตศน์นะแม่เน่อ เออ ฟังเนี่ย ตื่นแจ้งมาก็ฟัง ค่ำมาก็ฟัง เออ ดีละ ดีละ ได้ฟังเตศน์เน่อ ขอบคุณสถานี เจ้า ตังลี้เน่อ เจ้า เจริญปอน เจ้า เจริญปอน เอ้า ได้แหมสองสายสุดท้ายเน่อ จะเตศน์แล้ว เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ เอ้ย อันนี้อะหยัง แม่หยังฮะเนี่ย บ้านล่องเจ้า บ้านล่องเจ้า แม่ตุ๊กั๋นน่ะ เจ้า แม่ตุ๊ แต่ว่าไปนะ ไปก่อ เจ้า อันเจ้า หัวเจ้า อ๋อ ฟังอยู่นะ ฟังอยู่เนาะ แม่ตุ๊ เจ้า เวียงป่าเป้า อนุโมทนาเน่อ เอ้า สายสุดท้ายเน่อ แม่ตุ๊เน่อ เจ้า เจ้า เจริญปอน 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 เจ้า ไหว้สาเจ้า ท่านพระครู หั้น มาติ๊กๆ โอ้ นี่มาเจ้า แม่หลวงผ้าขาวเน่อ เออ แม่หลวง แม่หลวง แม่หลวงหนองผ้าขาว เจ้า วันนี้ท่านพระครูอยู่วัดก่อเจ้า เมื่อใด วันนี้ วันนี้ถ้าจะอยู่อยู่นี่ นี่หยัง ตอนบ่ายก็ได้เจ้า อ๋อ ถ้านี้อยู่ก็ เอ้ย วันนี้ 30 เอ้ย วันนี้ 18 เนาะแม่เนาะ เจ้า เอ้ย ถ้าอยู่อยู่ เจ้า จะเข้าไปเจ้า ตอนบ่ายไปเลย เออ ยินดีนะแม่เน่อ เจ้า กราบไหว้สา แม่หลวงสายฝน เจริญปอน แม่หลวงสายฝน ครับ กราบไหว้สาครับ ท่านพระครู โอ้ย ป้อบุญธรรม ครับผม วันนั้นว่าไปแอ่ว ป้อบ่อยู่ ป้อไปเยียะก๋าน ถามปี้เปิ้นน่ะ โอ้ ถามปี้น้องอะ ก๋านนั่นน่ะ สักกำเนาะ เออ นะ วันหน้า วันหน้าเนาะ เออ วันหน้าเน่อ ครับ ครับ ยินดีป้อเน่อ แล้ววันนี้จะมาได้ก่อนี่ เออ เปิ้นบ่ได้ วันนี้มันอยู่วัดอะ จะมีคนมาอย่างตะกี้ป้อได้ยินนั่นน่ะ นัดคนเนี่ย เออ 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 นะ วันหน้า วันหน้านะป้อเนาะ ครับ ครับ บุญรักษาเน่อ ครับ กราบไหว้สาครับ เจริญปอน โอ้ มาได้ติ อ่ะ มาก็ฮับอีดูเปิ้นเนาะ เจริญปอน ว่าอย่าสายสุดท้ายเปิ้นเอามา เอ้า เจริญปอน อีดูเปิ้น อ๋อ นมัสการเจ้า อยู่ตี้ไหน อยู่แม่ริมเจ้า แม่ริม แม่ริม โยมหยัง พิสมัยเจ้า อ๋อ โยมพิสมัย ว่าจะได้ฟังเมินเลยกา ฟังตั้งแต่ท่านพระครู อ ภิวัฒน์ บ่ใจ้ อาตมาเนี่ยกะ แม่น แม่น สวดคุณหลวงคุณปกอะ อ๋อ อาตมาแล้วกะ วัดหนองเหียงนะ โยมพิสมัย เจ้า อันนี้ข้าเจ้าสวดได้ตั้งแต่อายุ 30 ปลายนะ อายุ 30 ปลายโยมอะ บ่ใจ้ ต๋อนข้าเจ้าสวดคุณหลวงคุณปกเนี่ย อ๋อ สวดกี่ อายุเต้าใดก่อ ตั้งแต่ 32 โอ้ อนุโมทนาสาธุ ก็เป๋นบุญคุ้มครองรักษาเฮาเนาะ มันเหมือนข้าเจ้าสวดทุกอย่างเลย ตี้ท่านสวดนี่นะ กู้กำเลย ก็มันมาจับใส่กั๋นได้จะใดเนาะ มันเป๋นอันบ่าเก่าตี้เปิ้น มันสูญหายไปแล้วเนาะ ใจ้ อาตมาก็ค้นคว้ามาแม่ เออ โยมเนาะ เจ้า แล้วข้าเจ้าก็ไปเอาของคนอื่นมา เปิ้นบอกว่า โอ้ ตี้นี่เนาะ นี่สวดต๋อนนั้นนี่เนาะ ข้าเจ้ายังไปบันทึกเสียงตี้วัดฝายหิน แล้วทีนี้ก็เอาซีดีไปแจกเปิ้น แล้วก็พิมพ์แจกเปิ้นตวย เป๋นร้อยๆ เลยนะ ตี้ว่าเปิ้นได้ยินเสียงเฮาเนี่ย ออกอากาศไป ออกอากาศ วัด ต๋อนนั้นวัดเจ็ดลินเปิ้นหื้อสวดออกอากาศเนาะ ก็สวดเจ้า ยินดีเน่อ ตี้เยียะไปเนาะ เจ้า เออ เป๋นบุญคุ้มครองรักษาโยมพิสมัยเน่อ มันก็ม่วนดีนะ แล้วก็ทีนี้เฮาก็มีความสุขตี้ว่า ใจ้ เฮาได้สวดแบบนี้มันยากมาก แม่น มันยากมาก แล้วก็ทำได้เนาะ น่ะ ดีละ ดีละ อนุโมทนานะ อาตมาอยู่หนองเหียงดอยหล่อเน่อ เจ้า หนองเหียง บ่เกยไปแล้วก็ฮู้จักแต่จื้อต้านน่ะ เออ ได้ แต่ว่าอาตมาก็ออกตวยฝายหิน ยินดี ยินดีนะแม่ เออ ยินดีโยมพิสมัยเน่อ แต่ว่าวันซืนนี้ต้านมาก็ เมื่อวันตี้ 12 อะ เออ อาตมาไปเมินปู๊นน่ะ เมื่องานนักๆ นั่นน่ะ เมื่อเมินๆ นั่นน่ะ ตี้คนนักๆ น่ะ เจ้า เจ้า แม่นฮะ ไปก่ะเนาะ ยินดีนะปี้ โยมปี้เน่อ เจ้า บุญรักษา เจริญปอน อ้าว ศรัทธาญาติโยมปอก่อนเนาะ อาตมาปิดโทรศัพท์ก่อนเน่อ ปิดโทรศัพท์เลย เตศน์ธรรมวิสุทธิยาละ ศรัทธาญาติโยม ปิดแล้ว ศรัทธาญาติโยมเนาะ อนุโมทนากับโยมป้อน้อยปาน บ้านบ่อหิน ฝาง แม่ทองลี้ ดอยสะเก็ด แม่คือ แม่ยอดเรือน โยมแม่ราย แล้วก็โยมแม่หลง แม่คำมูล น่าน บ้านห้วยน้ำขาว แม่ฟอง ลำปาง แม่หลง แม่บวกลี้ แล้วก็แม่ตุ๊ เวียงป่าเป้า โยมแม่หลวงสายฝน ป้อบุญธรรม และโยมพิสมัย แม่แตงเนาะ แม่ริม อนุโมทนาสาธุเน่อ โอ้ เข้ามากั๋นนัก ศรัทธาญาติโยม และอาตมาภาพจะเตศน์ธรรมเลยเน่อ เอาละ เอาใจ๋คนตี้เปิ้นนี้นะ อาตมาภาพก็ปิดละ สายเนาะ แต่อาตมาภาพจะเตศน์ธรรมมรดกธรรมกับเมือง โยมพิสมัยฟังเน่อ อาจจะโยมนิดจะเอาธรรมเรื่องว่าวิสุทธิยามาเตศน์ เดี๋ยวก่อน แป๋งนี่ก่อน ไปตางใด แป๋งนี่ก่อน เออ มันหายไป ขอบคุณเน่อ ศรัทธาญาติโยม โอเค อ๋อ โยมแม่นงรัก อ๋อ วันนี้อยู่วัดก่อ เออ อยู่เน่อแม่เน่อ อยู่ อนุโมทนาสาธุ โยมแม่นงรัก โยมนัทนันท์ แผ่นคำ สาธุ โอ้ ปุ้นอยู่ต่างประเทศ อนุโมทนาสาธุเน่อ เอ้า ฟังน้ำฟังธรรมเน่อแม่เน่อ เอ้า เปิดสายนักมันก็จะเดือดเนาะ บ่เปิดมันก็เดือด เอ้า อยู่กั๋นเถิง7 โมงเนี่ย ศรัทธาญาติโยมจะออกก่อนก็ได้ เพราะว่ามีก๋านหน่วยนึ่ง จะได้ไปเตะบ้านไปอยู่ สำหรับธรรมตี้อาตมาภาพจะเตศน์จื้อว่าวิสุทธิยา เตศน์เปื้อจักทำบุญอุทิศส่วนกุศลตี้ผู้ตี้ต๋ายไป ศรัทธาญาติโยม ธรรมวิสุทธิยานี่เป๋นธรรมจาดก ถ้าเฮาเอาไปเตศน์ เอาไปตี้ไหน เตศน์ก๋างบ้านก๋างจอง มันก็จะเป๋นมงคลกับตั๋วเฮา เตศน์หื้อพูดผีปีศาจก็จะได้ไปผุดไปเกิดกั๋นเนาะ ศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋ได้สดับฮับฟัง อนุโมทนากับโยมตี้เปิ้นโทรหื้อก๋ำลังใจ๋ แล้วก็ถ้ามีเวลาอาตมาภาพก็จะเปิดสายแหมล้อม สายสุดท้าย สายควายๆ ตี้เปิ้นลุกขวายเนาะ เอาละเน่อ อาตมาภาพจะเตสน์แล้วเน่อ จะเตสน์แล้ว ตั้งอกตั้งใจ๋พนมมือเน่อ โยมพิสมัย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม สัตถะโว ดูราสะปุริสะตังหลาย มีตนกำว่า เอวัมเม สุตัง อันว่าสูตรอันนี้เป๋นนิทานแห่งสูตรตังมวล มีพรหมราชาสูตรเป๋นเก๊า ปางเมื่อพระพุทธเจ้า วิปัสสีเกิดมาในโลกวันนั้น ก็มีเศรษฐีสามตระกูล มั่งมีเป๋นดี โดยเข้าของ 800,000 โกฏจุคนคนแลนา ผู้นึ่งจื้อว่าวิปากแก่แต่ ต้วนสองจื้อว่ามัตตาจุราช และต้วนสามจื้อว่าสุตตาวิหามกา มีเข้าของเสมอกั๋น มีลูกกั๋นกู้คนคนนา เศรษฐีตังสามตระกูลนั้นกระจกใจ๋เข้าของหื้อเป๋นตัน บ่ได้ขาดจักโดนับ เข้าของเสี้ยงคนละหมื่นแสนจุคนคนก็มีแล เอาหื้อลูกหื้อสามตระกูลนั้นแล คนละ 2 โกฏก็มีแล ป้อแม่สามตระกูลนั้นเขาก็ปากั๋นกระตำบุญหื้อตานบ่ขาดอันแล ซ้ำก็ปากั๋นกระตำบาปนักหลาย เขาก็ปากั๋นไปเล่นจู๊สู่ผัวเมียต้านผู้อื่น แล้วก็ปากั๋นนา ลักเข้าของเงินคำ จ๊างม้างัวควาย ฆ่าสัตว์ตัดจีวิตกั๋นตุ๊กวันบ่ขาดบ่ขาด ตังแลญิงจายต้านผู้ญิงนั้นก็ปากั๋นนา ไปเล่นจู๊สู่ผัวเมียต้าน ภิกขุสามเณรสังฆะเจ้าเล่นจู๊จากผัวตนได้กระตำมากนัก กันเขาต๋ายจากเมืองคนจะยมผีบ้านก็ปากั๋นนา มามัดเขาไปจุคนอันแล สองคนก็มาร้องไห้ต๋าปอเหลือขึ้นไปบนหลังโพน ก็ฮ้องเหมือนดังงัวควายนั้นแล จะยมผีบ้านก็เอากาเจือกมัดกั๋นจุแล กั๋น 7 วันก็ไม่รอดแล้ว เขาก็มาต๋ามและเฆี่ยนตี๋จุวันวันบ่ขาด จะยมผีบ้านจึงได้ถามว่า มึงอยู่ในเมืองคนปูน เมื่อก่อนมึงได้กระตำบาปนักจะแล กันว่าสูกระตำอันใดก็บ่อ่อนฮู้และจุอัน ต๋าเมื่อสูเจ้าอยู่ในเมืองคนนา เมื่อก่อนสูเจ้าได้ฮับศีลแล้ว ป้อยกว่าได้กระตำบาปนั้นจะ ยังมีมหาเถรเจ้าต๋นนึ่ง จื้อว่าเทพมารายเจ้า ก็อันกระตำกรรมอันบ่จอบกระตำ จึงได้ไปดูยังเปรตในละโลกเหตุนั้นไซร้ จึงได้มาตกนรกนี้จา เปรตตี้ตกใจ๋หม้อนรกจึงบอกยามนั้น ผู้ข้าในเมืองคนปูนนา ผู้ข้าตังหลายก็ไปเล่นจู๊ผัวเมียต้านคนอื่น ผู้อื่นเขาได้ลักเข้าของแห่งต้าน ได้ไปลักจ๊างม้างัวควายนั้นแล ผู้ข้าก็ได้ไปลักฆ่าจ๊างฆ่าสัตว์เสี้ยงจีวิต ตั๋วน้อยตั๋วใหญ่ หื้อต๋ายตั้งแต่ปาณาติบาตเถิงสุรา นั้นแลนา จึงปากั๋นอยู่ในเมืองนรกตี้นั้นนานนาแล้ว ผู้ข้าตังหลายก็บ่ป๊นเตื้อแล้ว ผู้ข้าก็หื้อมหาเถรเทพมารายเ เจ้าต๋นประเสริฐนำมาเลิศ กะเตวดาตังหลายจุ่งผายโอกาสผายโผดไปบอกแก่ลูกหลานผู้ข้าตังหลายในโลกเมืองคนนา ปุญจิมเตอจุ่งปากั๋นกระตำบุญ อื้อต้านหยาดน้ำไม้ตานแก่ผู้ข้าตังหลายพ่องเต๊อะ ส่วนมหาเถรเตพมาลา ได้กระตำสังกรรมยังพวกผีเปรตตังหลายดังอั้น เตพมาลาเจ้าก็ปิ๊กบอกหื้อหมู่ปี้หมู่น้องอยู่ในห้องไปหลัง หื้อเขาได้ฮู้ได้หัน ส่วนสูต้านตังหลายเหย จุ่งปากั๋นกระตำบุญ อื้อต้านหยาดน้ำตานไปหาป้อแม่สูเต๊อะ ป้อแม่แห่งสูเจ้าได้เกิดเป๋นเปรตตุ๊กข์เวทนาในมดนรกปู้นแล้ว เตพมาลาก็บอกกล่าวแล้วกลับหายไปหลังแต่แรกไปนานนา ปุงผู้มีน้องลูกหลานก็ปากั๋นกระตำบุญ อื้อต้านหยาดน้ำไม้ตานตุ๊กวันจ๋นหมดข้าวสองโกฏิก็มี เอกะเอวะมังกะละเศรษฐียังบ่ป๊นจากนรกเต๊อะแต๊ ในกานั้นก็มีพระอรหันต์ต๋นนึ่ง ต้านก็มาหันเขากระตำบุญ อื้อต้านตานไปหาป้อแม่องค์เก่า หมดเสี้ยงข้าวสองคนไปละสองโกฏิ ดังอั้นป้อแม่แห่งเก่าก็ยังบ่ได้ไปเกิดปู้นเต๊อะว่าอั้น ป้อแม่ จู้เจ้าได้กระตำกรรมอันบ่จอบ แม่นว่าสูตานไปจ๋นเมื่อเสี้ยงข้าวของเก้าโกฏิ 10 โกฏิ เต้าว่าเป๋นของตานสูอั้นแล ก็ยังบ่ได้ไปรอดไปเถิง ยังป้อแม่สูเจ้าสักเล็กสักน้อย เอสะระณัง ก็ก้มกราบพระอรหันต์ต๋นเจ้า ขอหื้อสำแดงยังกองศีลกองธรรมแก่ผู้ข้าแด่เต๊อะ ก็มีหั้นแลนา นั้นพระอรหันต์เต้าจึงกล่าวหื้อสูเจ้าไปไหว้สัพพัญญูพระพุทธเจ้าปู้นเต๊อะว่าอั้น ก็มีแล เตเสโน พระก็เตสนาหื้อฟังกั๋นว่า พระบอกแล้วก็กาดแก้ว ปากั๋นตกแต่งน้อมมายังข้าวตอกดอกไม้วัตถุตาน ปากั๋นลีลายังใหญ่ไปสู่อาราม แล้วก็ปู๋จาด้วยสิ่งของเป๋นต้นว่าของหอมตังมวล แล้วก็ไปกราบไหว้ ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าป้อแม่แห่งผู้ข้าตังหลาย เหตุใดไปตกนรกนี้จา เมื่ออยู่เมืองก่อนเมื่อก่อน ป้อแม่ผู้ข้าก็ได้กระตำบุญบ่ขาดสักอัน เหตุใดป้อแม่แห่งผู้ข้าบ่ป๊นได้อั้นแล ขอพระพุทธเจ้าจุ่งเตสนายังกรรมวิบากหื้อแก่ผู้ข้าแด่เต๊อะ อันว่าผู้ข้าตังหลายได้สละข้าวของ หื้อเป๋นตานไปจ๋นหมดจ๋นเสี้ยง และข้าวคนสองโกฏิสามโกฏินั้น พระพุทธเจ้าจึงกล่าวว่า สะระณาโน ยะคะเตเย ดังนี้ ข้าแต่เมื่อป้อแม่สูเจ้า อยู่ในเมืองคนเขาได้กระตำบาปมากนัก จะเล่นจู๊ผัวเมียต้านผู้อื่น ส่วนนางผู้แม่ก็ไปลักแก่นจายแห่งคนอื่น อันนึ่งได้รับค่าแสนจินจัง ฆ่าสัตว์ตัดจีวิต อันนา ดูรา นางตังสองเหย จุ่งปากั๋นสร้างธรรมปิฎกจาดกเป๋นตาน ก็อั้น ส่วนนางตังสองก็ไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จะหื้อผู้ข้าตานธรรมอันใดแก่คนตี้ต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาแจ้งแก่ผู้ข้า ผู้ข้าตังหลายเต๊อะ เมื่อนั้นพระพุทธเจ้า ดูรา นางตังหลายเหย จุ่งปากั๋นสร้างเขียนธรรมตี้ว่าวิสุทธิญาเป๋นตานเต๊อะ เต เต๊อะ ว่าอั้นก็มีแล พระนางตังสองบ่จ้างแต้มเกียนนั้น ก็หื้อไปคืออื่นแต้มเกียนเต๊อะ แล้วก็ปากั๋นเอาข้าวตอกดอกไม้มาปู๋จา เอามาตานแก่หื้อเขาอันเต๊อะ ส่วนปู๋เปตตังหลายเป๋นป้อแม่แห่งสูเจ้า ก็ป๊นจากอันเป๋นเปตนั้น บัดนี้แลนา ก็หากได้จักไปเกิดจั๊นฟ้าสวรรค์เตวโลกนิพพานบ่จะแลนา กั๋นนางตังสองตังหลายได้ยินธรรมเตสนาพุทธเจ้า ก็มีใจ๋จมเจิญ ยินดีปากั๋นตกแต่งดาขันข้าวตอกดอกไม้ปัจจัยของออมตังหลายไปสู่สำนักบัณฑิตาอาจ๋ารย์ผู้จบทองได้เขียนต๋ามวิสุทธิญาผู้ข้าตังหลายว่าอั้น เมื่อนั้นบัณฑิตนักปราชญ์เขียนต๋ามวิสุทธิญา แล้วก็บ่ตันแล้ว หมู่เปตอันเป๋นป้อแม่แห่งเก่าเป๋นเปตาวิสัย ก็ป๊นจากมรณะนรกไปเกิดจั๊นฟ้าสวรรค์เตวโลกปู๊นแล เขาก็ปากั๋นกิ๋นข้าวน้ำอาหารตี้ได้กระตำบุญหื้อตานจะยมปิบาล บ่ได้อ่านต๋ามวิสุทธิญาณดวงนี้ ก็บ่ป่อยป่อยหื้อไปเกิด กั๋นเขาบ่ได้หันนา ธรรมวิสุทธิญาณก็บ่หื้อไปเกิดสักคน อันแลเขาก็เต้าเอาน้ำเหล็กน้ำตองแดงหล่อใส่ปากทุกวัน ส่วนว่านางตังหลายฝูงนั้นก็เอาธรรมวิสุทธิญาณได้กระตำบุญตานหยาดน้ำตานไปหาป้อแม่แห่งสูเจ้าเก่า เอาธรรมเตสนาจื้อว่าวิสุทธิญาณปู๋จาตานแก้วพุทธเจ้าดังอั้น ส่วนว่าป้อแม่อันเป๋นเปตาวิสัยป๊นจากนรกได้กิ๋นข้าวโภชนาอาหารตี้หมู่ปี้น้องลูกหลานเขาได้กระตำบุญตานหยาดน้ำไม้ตานนั้นแล ได้กิ๋นก็ไปเกิดวันนั้น ส่วนเปตนานอนนรกตังหลายเก่าตันอัน หมู่ลูกหลานญาติกาปี้น้องผู้ข้าตังหลายได้สั่งต๋ามวิสุทธิญาณตันแล้ว จะยมปิบาลก็กล่าวว่าธรรมวิสุทธิญาณนี้มันประเสริฐนักหนา แม้นผู้ใดได้กระตำบาปกรรมเวรกรรมจาติปางก่อนก็มาหื้อตาน แม้นว่าปุคคละได้เอาธรรมนี้แลไปตานต่อหน้าซากศพคนต๋ายก็ดี เอาไปเตสน์ก๋างบ้านก๋างจองก๋างหอก๋างเฮือนก็ดี อันว่าสัพพะผีเขตตังหลาย อันมีร่างจาราวีเบียดเบียนกระตำอั้นก็ระงับกับหายไปอั้นแล ด้วยเตจธรรมเตสนาดวงวิเศษปุคคละผู้ใด ได้แต้มเขียนได้ปู๋จาสักการะครบนอมยาม ก็มีอานิสงส์ได้ 44,000 พระธรรมขันธ์จบปิโด อันว่าได้กระตำบุญนางตังหลาย เฮย เฮย ก็ปากั๋นเอาธรรมต๋ามวิสุทธิญาณ วันนั้นต๋าไปยังพญาศรีสุโธทนะ กราบไหว้พระพุทธเจ้าว่า ภันเต แน่พระพุทธเจ้า อันว่าคนเฮานั้นนา มีขวัญ 32 ขวัญตังมวล ขวัญไปหลังและขวัญไปหน้า แม้นว่าขวัญตังหลายฝูงนั้น กันเขาต๋ายไปแล้ว เขาอยู่ตี้เดียวกั๋น อันจะหรือได้พลัดพรากจากกั๋น อันจะพระพุทธเจ้าเตสนาแก่ผู้ข้าตังหลาย เอโกตโล โกนะคะมะโน พระจึงกล่าวว่า สัจจวสังจิรนา พุทธเจ้าจึงเตสนาแก่พญาศรีสุโธทนะฟังแล้ว โยปุคคโล อันว่าปุคคละผู้ใดกันจุติต๋ายไปก็เอาต๋นนา ไปเกิดสู่นรกกรรมวิบากแห่งไผมันจะยมปิบาลก็แจ้งแก่สัตว์ตั๋วน้อยตั๋วใหญ่ อันแลเขาก็ได้ไปเกิดสัตว์ตั๋วนาสองจาติสามจาติสามจาติก็มี ด้วยธรรมวิสุทธิญาณนี้นาประเสริฐมากนักนา อันว่าพญาศรีสุโธทนะได้ยินธรรมเตสนาพระพุทธ ธเจ้าก็มีใจ๋จมจื้นยินดีก็อำลา พระเจ้าขึ้นอยู่ก็มีโยปุคคโล ปุคคละผู้ใดได้เตสนาธรรมนี้ก็หายยังพยาธิโรคอุบาทว์ตังมวล แม้นว่าปุคคละผู้ใดได้แต้มเขียนอื้อตานสนศาสนาพุทธเจ้าก็มีอานิสงส์อาขนานับบ่ได้ พระพุทธเจ้าเตสนาแก่คนตังหลาย หื้อปากั๋นกระตำบุญอื้อตานรักษาศีลฟังธรรมเตสนาว่าอั้น แม้นว่าบุคคลใดได้กระตำบุญอื้อตานกั๋นจุติต๋ายจากเมืองคนแล้ว ได้เกิดเป๋นเปตวิสัยอสุรกายทุกคนทุกบ้านนั้นแล แล้วก็ปากั๋นฟังธรรมเตสนาจื้อวิสุทธิยาตานไปหาคนตี้ต๋ายก็ยังได้ตานธรรมดวงนี้ ฝูงอันตี้ต๋ายไปนั้นป๊นจากเกิดสักเตื้อ กั๋นตานธรรมวิสุทธิยาแล้ว เขาก็ปากั๋นไปเกิดแลนา โดยอานิสงส์พระธรรมเตสนาวิสุทธิยานี้แลนา ต้านตังหลายเฮย ก็ได้ไปเกิดจั๊นฟ้าเลิศจุคนคนนา กันผู้ใดได้แต้มเขียนเป๋นตาน ก็ได้ซื้อคำมาติดมาแปด ก็มีอานิสงส์กว้างขวางบ่อาจจักนับได้ กั๋นจุติต๋ายจากเมืองคนก็บ่อ่อน ได้ไปเกิดอบายโลกตังหลาย ด้วยเตชะธรรมหากนำมาเอื้อสัตว์ตังหลายมินิพพานบ่จะอยู่ ปุคคละ อันว่าปุคคละได้แต้มเขียนธรรมวิสุทธิยาเป๋นตาน ก็มีอานิสงส์ได้ 30,000 กัปจะแล โยปุคคโล อันว่าปุคคละผู้ใดได้สร้างธรรมสังเวคเป๋นตาน ก็มีอานิสงส์นักจะแล ยังบ่เต้าธรรมวิสุทธิยาดวงประเสริฐนี้ กันจุติต๋ายจากเมืองคน เตชะโดยอาตนได้สร้างแต้มเขียนธรรมวิสุทธิยาดวงประเสริฐเป๋นตาน รักษาศีลเมตต๋าบ่ขาด จะยุมปิบาลได้หัน ก็ปาไปเกิดในสวรรค์ปราสาทปู้นแล จะยุมปิบาลหัน ปุคคละได้แต้มเขียนตานธรรมวิสุทธิยาดวงนี้ กันจุติต๋ายก็บอกหื้อเขาตังหลาย สูได้ไปกิ๋นข้าวน้ำโภชนะอาหาร สูเต๊อะกลับคืนไป จักแต่งหื้อคนจายสูไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ปู้นแล กันว่าปุคคละผู้ใดบ่ได้สร้างธรรมตานธรรมวิสุทธิยาดวงนี้ จะยุมปิบาลก็เอาเจื้อกมัดจุคนคน ก็เต็กจ๋มอยู่ในนรกปู้น จ๋นได้หันธรรมจื้อว่าวิสุทธิยาดวงประเสริฐ จึงได้ไปเกิดจั๊นฟ้าเมืองสวรรค์บ่จะแลนา ทิปปมตาธรรมเตสนาแห่งพระพุทธเจ้าแคบย่อ ด้วยประก๋านดังกล่าวมานี้แลนา ธรรมเตสนาจาดกนิติตัง กิริยาอันธรรมจื้อว่าวิสุทธิยา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรมแบบมรดกธรรมกำเมือง ต่อท้ายชั่วโมงสุดท้าย ศรัทธาญาติโยม บ่ได้อยู่ตวยกั๋นมา 2 ชั่วโมงเกิ่งแล้วนะ กาละเวลาก็ล่วงป๊นไป ต้านตังหลาย อยู่กั๋นตั้งแต่ตี 4 มา ตี 3 ต้านพระครูพิวัฒนวิกรมจัดรายการ อาตมาภาพก็ต่อ ปี้น้องตังสันก๋ำแปงเน่อ สันก๋ำแปงโทรมาได้นะ โทรมาได้ น้ำธรรมกำสอนจื้อว่าวิสุทธิยา ในเนื้อเรื่องเปิ้นก็บอกว่า มีพญาเจ้าเมืองจื้อว่าพญาสุโธทนะ ปกครองบ้านปกครองเมืองอยู่ตี้หั้น ก็ได้มีความเกิดความสงสัยกึ๊ดเติงหางญาติกาปี้น้องศรัทธาญาติโยม แล้วก็มีในเมืองนั้น ปาราณสีนั้นก็ได้มีเศรษฐีสามตระกูลด้วยกั๋น เศรษฐีสามตระกูลเนี่ยก็เป๋นคนโฮมกิ๋นโฮมตาน ก็มีลูกคนนี้ก็ได้แบ่งทรัพย์สมบัติ คนอยู่คนตี้คนตาง ศรัทธาญาติโยมตังหลาย ต้านตังหลาย คนเฮาเมื่อมีเกิดแล้วก็ต้องมีต๋าย เป๋นเรื่องธรรมดา เศรษฐีตึงสามนี้ก็ได้ต๋ายจากปี้จากน้อง จากปี้จากน้องต๋ายไป แล้วก็ไปฮับตุ๊กข์เวทนาอยู่ตี้ ไปเหี้ยวป่าจ๊า ฮับตุ๊กข์เวทนาอยู่ในเมืองนรก ต้านตังหลาย ฮับตุ๊กข์อยู่ตี้หั้น ก็ได้ไปฮับตุ๊กข์เวทนา อยู่มาวันนึ่ง เศรษฐีนั่นก็ได้ไปเข้ากำฝัน ลูกเต้าเปิ้นตี้อยู่ในเมืองคน ว่า โอ้ ลูกเฮ้ย อี่ป้ออี่แม่ต๋ายจากลูกจากเต้าไปนี่นะ ก็เมินพอสมควร ก็อี่ป้ออี่แม่ก็จากลูกจากเต้าไป ได้แบ่งทรัพย์สมบัติหื้อกับลูกกับเต้าไป บ่าเดี่ยวนี้อี่ป้ออี่แม่น่ะ ได้ฮับตุ๊กข์เวทนาเหมือนกับอยู่ในเมืองคนเน่อ เนี่ย บอกลูกเต้าเปิ้น ลูกตังหลายสามตระกูลนั่นน่ะ ป้อแม่ตี้ต๋ายไป ก็ตกอกตกใจ๋ ต่างคนก็ฝันหาป้อหาแม่ ป้อแม่บอกว่า โอ้ ป้อเนี่ยฮับตุ๊กข์เวทนา ข้าวบ่ได้กิ๋น เสื้อผ้าบ่ได้นุ่งเนี่ย พญาจุราชเปิ้นก็ ยับเอาอี่ป้ออี่แม่ไปตก ไปจุ่มในเมืองนรก น้ำก็ฮ้อน แจ้งมาก็เนี่ยอย่างอั้นอย่างอี้ ต้านตังหลายก็สร้างความสงสัยหื้อกับลูกกับเต้าเศรษฐีตึงสามตระกูลนี้ ก็เลยได้ไป บ่มีใผตี้จะแน่นอนตี้สุด ก็เลยเข้าเก็บดอกไม้ธูปเตียน ได้เข้าไปไหว้ถามพระพุทธเจ้า ต้านตังหลาย เข้าไปไหว้ถามพระพุทธเจ้า ถามพระพุทธเจ้าว่า ข้าแด่พระพุทธเจ้าผู้เจริญ ข้าพเจ้าเนี่ยมีปัญหา มีความสงสัยว่า ป้อแม่ของข้าตี้ต๋ายไปเนี่ย เมื่อจาติเป๋นคนเนี่ย เป๋นคนสร้างบุญสร้างกุศล หุมกิ๋นหุมตานขนาด ก็นี่หยังอี่ป้ออี่แม่ของข้าพเจ้าเนี่ย บ่มีข้าวมีอะหยังตี้จะกิ๋น ฮับตุ๊กข์เวทนา เปิ้นมาเข้าฝัน บ่มีใผตี้ยังฮู้ได้นอกจากพระพุทธเจ้าของเฮาต้านตังหลาย ฮู้จักอดีตและปัจจุบัน พระพุทธเจ้าเฮาก็ได้บอกว่า โอ้ สูต้านตังหลาย ป้อเศรษฐี แม่เศรษฐีของป้อแม่ของเจ้านี่นะ เมื่อเกิดเป๋นคนแต่ก่อนเนี่ย ใจ๋บุญแต๊ เปิ้นฮับศีลแต๊ แต่บ่ได้นำไปประพฤติปฏิบัติกั๋น ได้ก้าหื้อตาน และบ่ฮักษาศีล แม่ของสูเจ้าก็ไปผิดศีล ไปลักของเปิ้นมา ป้อของสูเจ้าก็ไปผิดเปิ้น ผิดศีล ไปฮับจ้างฆ่าสัตว์ตัดจีวิต ต่างๆ นานา อธิบายหื้อกับลูกกับเต้า ก็ลูกของเศรษฐีก็ถามว่า ข้าแด่ต้านผู้เจริญ ได้จะหื้อเยียะอย่างใดหื้อป้อของแม่ของข้าเนี่ยได้ป๊นจากความตุ๊กข์ความยากนี้ได้ ต้านตังหลาย พระพุทธเจ้าก็ได้บอกว่า โอ้ ก็หื้อสูเขาเนี่ยไปตานธรรมแหก้า ไปตานธรรม ไปจ้างคนอื่นมาเขียนธรรมแหก้า แล้วเอาไปตานหื้อกับป้อกับแม่ของสูเจ้า ธรรมนั้นมีจื้อว่าอะหยังเนี่ยนะ วิสุทธิยา แน่ แต่ธรรมตานนี่มีหลายผูกนะ ศรัทธาญาติโยม นี่ธรรมวิสุทธิยาซ้ำวิเศษกว่าผูกอื่นแถมเนี่ย เปิ้นว่าอาตมาภาพได้ว่าคนเดียวนะ ว่าไปต๋ามธรรมต้านตังหลาย โอ้ ธรรมต่างๆ นานาต้านตังหลาย ลูกเศรษฐีได้ยินอย่างอั้นก็ตั้งใจ๋ไปจ้างบัณฑิตนักปราชญ์เขียนแต้มเขียนธรรมตังหลาย ขณะตี้บัณฑิตนักปราชญ์แต้มเขียนธรรมน่ะ ก็ได้เกิดอภินิหารอัศจรรย์ หื้อปู่เศรษฐีแม่เศรษฐีตี้ต๋ายไปน่ะ ได้มีของกิ๋นของตานนะต้านตังหลาย ได้มีของกิ๋นของตานกลับ หื้อได้กิ๋นได้ตาน ได้ของกิ๋นตี้เปิ้นได้ตานมา หื้อไปกิ๋นของตาน แต่ยังตกนรกอยู่ เนี่ยต้านตังหลาย ตกนรกก็มีตุ๊เจ้าต๋นนึ่งตี้เป๋นสาวกพุทธเจ้า คือพระเทพมาลัย พระเทพมาลัยต๋นเนี้ย ศรัทธาก็เข้าไปแอ่วเมืองนรกตังหลาย ไปบอกไปผ่อว่า เอ๊ะ เขานี่ได้เข้าไปจ้วยคนเนี่ย และป้อแม่ของหมู่เศรษฐีเนี่ย ลูกของเศรษฐี ป้อแม่ของลูกเศรษฐีเนี่ยก็บอกหื้อต่างๆ นานาว่า หื้อปิ๊กมา หื้อเขาลูกเขาตานธรรมเน่อ หื้อเนี่ยอันนี้เน่อ ประพฤติปฏิบัติอย่างอี้เน่อ หื้อมีตาน มีศีล มีภาวนาเน่อ แต่หมู่เดี๋ยวบ่ได้ตกมาอยู่ตี้เก่านี่แล้ว ต่างๆ นานา ปิ๊กมาก็ได้มาบอกหื้อคนตังหลาย หื้อหมั่นทำบุญสุนตาน ศรัทธาต้านตังหลาย ฟังธรรมภาวนาเป๋นต้น หลังจากนั้นเมื่อบัณฑิตนักปราชญ์เขียนแล้ว ลูกของเศรษฐีก็ได้เอาปากั๋นเอาไปตาน โดยอานิสงส์ แห่งพระธรรมเทศนาวิสุทธิญาณเนี่ย ต้านตังหลาย ก็ได้นำป้อเศรษฐีนั้นไปเกิดได้สวงจั๊นฟ้า ส่วนยมทูต พญายมราช บ่ได้หันคนตังหลายตานธรรม ลูกหลานคนใดตาน บ่ได้หันตานธรรมพวกนี้ก็จะบ่ได้หื้อป้อแม่นั้นได้ไปผุดไปเกิด เนี่ย ต้านตังหลาย ด้วยอภินิหารของธรรมวิสุทธิญาณ ก็ได้มีพญาเจ้าเมืองสุโธนะก็ไปถามพระพุทธเจ้า พระพุทธเจ้าก็ตอบว่าเนี่ย หื้อต้านเนี่ยไปเป๋นหัวหน้าบ้านหัวหน้าเมือง หื้อไปปากั๋นเนี่ย ไปแต้มเขียนธรรมอย่างอี้เน่อ ถ้าบ่แต้มเขียนนะ คนมันจะตกนรกกั๋นนักหนาปาป้านเนี่ย เพราะฉะนั้นญาติโยมตังหลาย คนเฮาถ้าเฮาอยู่ ตั้งใจ๋อยู่ในศีลในธรรม ตั้งใจ๋อยู่ตี้ธรรมแต๊นี่นะ ศรัทธาญาติโยม มันก็จะเป๋นบุญเป๋นกุศลกับของเฮา และจิตใจ๋เฮาก็จะจุ่มก็จะเย็น เหมือนน้ำธรรมกำสอนของพระพุทธเจ้าเฮาเนี่ย ตี้เปิ้นได้บอกได้กล่าวเนี่ย ญาติโยมตังหลาย คนตังหลายก็ปากั๋นไปตานธรรม พวกสัตว์นรกตังหลายก็ป๊นจากก๋านเป๋นเปรตเป๋นผี เป๋นต้น อันนี้อาตมาภาพก็ได้แสดงพระธรรมเทศนา ได้เตสน์ธรรมหื้อศรัทธาญาติโยมได้สดับฮับฟังเนี่ย มาเถิง 6 โมงเกิ่งแล้วนะ ศรัทธาญาติโยมตังหลาย แจ้งหมดเลยนี่ ตะกี้มืดตึงมืดตื้อนะ ก็จะเอาเรื่องของก๋านถวายสังฆทานมีอานิสงส์ห้าประก๋าน มาแถมท้ายหื้อศรัทธาญาติโยมตี้เฮาจั้งปากั๋น คนตี้มาถวายอันนี้ สังฆทานเนี่ยย่อมมีอานิสงส์ห้าประก๋าน นึ่ง เฮาจะตานหาป้อหาแม่ นึ่ง ได้เกิดตระกูลสูง มีโภคสมบัตินัก สอง คนตังหลายทั้งปวงย่อมยำเกรง สาม มีจื้อเสียงฟุ้งไป สี่ ก็บัลลังก์ก็ย่อมเกิดขึ้น ห้า ยินดีในจ๋ำแนกก๋านแจกทาน ต้านตังหลาย เนี่ย อย่างเฮาจะตานธรรมไปหื้อเนี่ย เฮาก็คือเฮาจะต้องมีก๋านถวายสังฆทานก็มี เฮาจะได้เกิดในตระกูลสูงตี้ต้านตังหลายผ่อฮะ บางคนน่ะเกิดมาพร้อมกั๋น คนนั้นได้เป๋นใหญ่เป๋น เพราะว่าเปิ้นได้กิ๋นได้ตาน ทำบุญด้วยจิตใจ๋อันบริสุทธิ์เนี่ย ตระกูลเปิ้นก็ดี มีข้าวโภคสมบัติหามาได้ง่าย กับคนตี้บ่กิ๋นบ่ตานนะ ศรัทธาญาติโยม ก็จะตุ๊กข์จะยากกั๋น อันนี้เป๋นต้นเป๋นประธาน ชนตังหลาย คนตังหลายก็จะยำเกรง โอ้ ไอ้คนนี้มันหุมกิ๋นหุมตานแหละ คนเปิ้นก็จะอวดจะอ้าง ก็จะยำเกรง เฮาก็จะตั้งอยู่ในคุณงามความดี จื้อเสียงเฮาก็จะฟุ้งไปทั่วบ้านทั่วเมือง อย่างบรรดาศรัทธาญาติโยมคลื่นสีขาวเฮาเนี่ย ฟุ้งไปทั่วบ้านทั่วเมืองเนี่ย ศรัทธาญาติโยมเนาะ ยินดีในก๋านแจกทานเนี่ย มันก็จะเป๋นความสุขกับตั๋วเฮา อันนี้เป๋นต้นเป๋นประธานเนี่ย อาตมาภาพได้อู้ได้จ๋ามาเถิงชั่วโมงสุดท้ายละ มาเถิงชั่วโมงใค่แหม อาตมาภาพว่าจะออกก่อนนี่ ศรัทธาญาติโยม บ่าเดี่ยวนี้ต้านพระครูอภิวัฒน์เปิ้นก็ปอยปุ้นแล้วกั๋นเนี่ยเนาะ อาตมาภาพก็จะเปิดสายแหมสักเล็กสักน้อย สายช่วงสุดท้ายนี่เนาะ จะมีคนฟังอยู่ก่อ หรือว่าไปเยียะเวียกเยียะก๋านกั๋นแล้ว อาตมาภาพก็มีก๋าน วันนี้อาตมาภาพเนี่ยจะอยู่วัดเยียะก๋านอยู่ ศรัทธาญาติโยม วันพูกก็บ่ได้อยู่แล้วหั้น อนุโมทนากับโยมแม่นงรัก โยมนัทนัท แผ่นคำ โยมตี้เปิ้นอยู่ปุ้น ไอ้นี่แหม สิบปันนา หลวงป้อ อนุโมทนาสาธุ เอ้า ลองโทรมา เอ้า กระดาษมีนะ เอ้า เซาะหากระดาษก่อน เอา ลองโทรมาช่วงนี้ เอ้า ใผจะโทรก็โทร โทรศัพท์เปิดละกาเนี่ย ตะกี้โทรเข้ามือนะ โอ้ ยุ่งเนี่ย ศรัทธาเนี่ย คือโทรมาเพกะ มันเป๋นจาใดเปิ้นบ่โทรมาเพ เอ้า 40 นาทีแล้วเน่อ ศรัทธาญาติโยม เอ้า 40 นาทีสุดท้าย 10 นาทีสุดท้ายเน่อ ศรัทธาญาติโยม ตะกี้ก็ 15 สาย แต่เจ๊า 10 สาย 30 ปาย วันนี้บ่ต้องมาซ้ำกั๋นเน่อ ศรัทธาญาติโยม 082 885 7225 เบอร์นี้เป๋นเบอร์วิทยุเน่อ ปี้น้องสันก๋ำแปงได้ยินก่อ โทรเข้ามาเนาะ สาย หรือว่าถ้าบ่มีใผโทรก็จะลาแล้วนะ จะไปอันนี้แล้วนะ 082 885 7225 ตางสันก๋ำแปงว่าจะได้ ตางสันก๋ำแปง ปี้น้องสันก๋ำแปง อ๋อ ทองคำ พรหมมินทร์ เข้ามาแล้ว อ้าว ลองโทรเข้ามา อยู่กาดกา อยู่ตี้ไหน ใผอยู่ในกาดโทรได้เน่อ คนใดเป๋นแม่ก๊าก็คือขายของมัน อ้อ มาแล้วเนี่ย ยังแควนกั๋น ศรัทธาญาติโยม นึ่งสายก็คือนึ่งก๋ำลังใจ๋ ศรัทธาญาติโยม ผู้อำนวยก๋านได้ยินเปิ้นก็อยากมีกั๋นเนาะ เอ้า ฮับสายแรกเนี่ย เจริญปอน เจ้า กราบนมัสการเจ้า อยู่ตี้ไหน ฝางงิ้ว เวียงป่าเป้าเจ้า โอ้ แม่จ๋านเนี่ย แม่จ๋าน โอ้ สาธุ ปี้น้อง เจ้า ฝางงิ้วยังฟังอยู่เนาะ ฟังตลอด ถ้าอยู่บ้านนี่นะ เออ วันนี้ เจ้า วันนี้บ่ไปไหนเนาะ วันนี้บ่ไปไหน ก่ำลังจะอันเตรียมทานไปวัดตรงนี้อะเจ้า โอ้ ยินดีเน่อ บุญกุศลเน่อ เจ้า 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 ไป ไปก็ม่วนดีนะ เจริญปอนนะแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญ ไปแงะกั๋น เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน เมืองลี้เจ้า แม่อำพรจ้า โอ้ แม่อำพร แม่อำพร เมินแล้วเจ้า บ่ได้โทร ลี้ ลี้ ปี้น้องลี้ยังฟัง ดีใจ๋เน่อ แม่อำพร เจ้า ฟังอยู่ แต่บ่ได้โทรเจ้า เออ กดไปตี้ก็บ่ตันเปิ้น ชั่วโมงตี้ เนี่ย ท้ายๆ นี่จะจบแล้วนี่ เนาะ เจ้า ยินดีแม่พรเน่อ เจ้า เจริญ ก๋ำลังใจ๋ต้านเน่อ เออ เจ้า ไหว้สาเจ้า เจริญปอน แม่พร อำเภอลี้ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่เมืองลี้เจ้า โอ้ ปี้น้องลี้ ผายบ้านหยัง ขันแก้วเจ้า หัวน้ำเย็นเจ้า โอ้ แม่ขันแก้ว เจ้า นึกว่าลืมวัดหนองแหงเสียแล้ว โอ้ ลืมแล้ว ฟังตึงวันเน่อ โอ้ ฟังตึงวันเนาะ เจ้า วันนี้ได้ยินแล้วเนาะ ได้ยินแล้ว ฟังแต่เมื่อตี 3มาแล้ว โอ้ ยินดีนะแม่เน่อ ยังบ่ลืมอะนะ ลืม ลืมฟังกู้ติ๊ดเลยเจ้า มีโอกาสมาล่องมาตังเพพ่องเน่อ เอ้ย ล่องมาก่ะ เจ้า มาตังเหนือนี่นะ เจ้า ยินดีนะแม่เน่อ เจ้า จ้า ใค่ไปมันเห็นไปส่ง ยินดีเน่อ เจ้า เจริญปอน แม่ขันแก้ว ลี้ เจริญปอน ไหว้สาเจ้าต้าน อันนี้สันริมปิงเนาะ แม่คำปาน แม่เหล่าสันปิงเจ้า เหล่าสันปิง แม่คำปานว่าใดแม่วันนี้ ฟังแต่มา4 โมงมาแล้ว เออ วันนี้ไปตางใด วันนี้แต่งงานเจ้า อ๋อ แต่งงาน เหล่า อยู่ดีมีสุขนะแม่เน่อ เจ้า บุญรักษา แม่คำปาน เหล่าสันปิง เจริญปอน อยู่ไหน อุปสก อยู่บ้านแม่ฮาว อำเภอห้างฉัตร จังหวัดลำปางเจ้า แม่ลาวกะ แม่ฮาว เออ แม่ฮาว แม่ฮาว เจ้า ฮาว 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 ฮาวขัวเนี่ยเนาะ เจ้า ฮาวขัวน่ะ เออ อัน อายุเต้าใด 54 55เจ้า อ๋อ ฟังเมินละกะ โอ้ ฟังเมินละมันได้โทรเจ้า เออ ยินดีตี้โทรมานี่วัดหนองเหียงเน่อ จัดแตนเปิ้น เจ้า เจ้า ฟังแล้วเป๋นจาใด เข้าใจ๋ก่อ เข้าใจ๋เจ้า จื้นอกจื้นใจ๋เจ้า จื้นอกจื้นใจ๋ ฟังกี่โมง เจ้า โอ้ ตั้งแต่ตี 3อะ ไหว้พระสวดมนต์ตวยอาตมาอยู่เนาะ เจ้า ไหว้หมดอะเจ้า โอ้ ม่วนดีเนาะ เจ้า ม่วนดีเจ้า เจริญพรเน่อแม่ลาว แม่ฮาว แม่ฮาว แม่ฮาวเน่อ เจ้า เจริญปอน เจ้า ไหว้สาเจ้า ลำปาง อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู ได้ก่อเน่อ นี่ตี้ไหนฮะ เอาโยมแม่จากเมืองน่านเจ้า โอ้ เมืองน่าน เสียงคล้ายๆ กั๋นน่ะ เมืองน่าน เมืองน่าน บ้าน เมืองน่านนะ ฟังแต่เจ๊ามานะแม่เนาะ เจ้า เซาฟังเมื่อ5 โมง 5 นาทีอะ อ๋อ 5 โมง 5 นาที ได้ฟังต๋อนเตสน์แล้วกั๋นเนี่ย เจ้า ตี้อันเปิ้นอันเนี้ยก่อ สวดอันนั้นน่ะเจ้า อ๋อ สวดคุณหลวงเนาะ เจ้า ยินดีแม่ ม่วนดีเนาะ ตอนนี้เปิ้นเปิด5 โมงอะเจ้า อ๋อ ยินดีแม่ ติดต๋ามเรื่องวันติ๊ดนะแม่เน่อ เจ้า บุญรักษาแม่เน่อ เมืองน่านเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน โอ้ สายแน่นหนาอยู่เลย เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน บ้านรักษาเวียงป่าเป้าเจ้า บ้านรักษา เจ้า บ้านรักษาเวียงป่าเป้าเจ้า อ๋อ ฟังพระครูมาเมินแล้วเจ้า แล้วก็ได้โทรหาได้เจ้า แม่หยัง ฟังมาเมินเนี่ย แม่วันดี เทพพนมเจ้า อ๋อ แม่วันดี แม่วันดีอายุเต้าใด เจ้า อายุเต้าใดแม่วันดี แม่วันดีนะเจ้า เออ อายุเต้าใด อายุเต้าใด อ๋อ อายุ66เจ้า 66 เกยหันกั๋นก่อ เกยหันต้านพระครูเจ้า แต่บ่ได้โทรหาต้านพระครูกั๋นเตื้อเจ้า วันนี้ตั้งใจ๋โทรเนาะ เจ้า ตั้งใจ๋โทรเจ้า โอ้ ยินดีแม่วัน ฟังแต่เจ๊ามาแล้วนะเจ้า เปิดใหม่ๆ แล้วเจ้า เออ ยินดีแม่วันดีเน่อ มีโอกาสก็มาแอ่วตวยแม่จีรพันธ์เขานะ เจ้า คราวนี้เจ้าจะไปเจ้า บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่วันดี แม่วันดี เวียงป่าเป้า อายุ 66 โยมแม่น่าน แม่ละ แม่ฮาว อายุ 54 แม่คำปัน เหล่าสันปิง ลี้ แม่ขันแก้ว โอ้ แม่ขันแก้ว เมินแล้วเนี่ย แม่อำพร ลี้ แม่จันทร์ ป่างิ้วเนี่ย เปิ้นก่ำลังเตรียมโฮงตาน ศรัทธาญาติโยม เอ้า โทรมาแหมสักสองสามสายได้อยู่ เดี๋ยวจะล่ำลาศรัทธาญาติโยม ขวายแล้วนะ ศรัทธาญาติโยมนี่ ยื้อไปฮอดปอตะวันเปิ้นจะออกแล้วฮะ แต่กี้นี่ โอ้ ถ้าวันเดือน 7 นี่นั่งนี่บ่ได้นะ ศรัทธา เดี๋ยวนี้ฮู้สึกเย็นๆ อยู่ วันนี้เป๋นวันติ๊ดเนาะ เอ้า โทรมา 082 855 72255 082 885 7225 อ้ำกำเนาะ 087 082 885 7225 เนี่ย บางคนก็ว่าอาตมาเตื้อจ๋ำโทรศัพท์ผิดเหมือนกั๋นนะ ศรัทธาญาติโยม มีสองเครื่อง อันนี้เครื่องวิทยุนี่บ่ต้องโทร หลังจากอาตมาว่าปิดนี่นะ ก็คือจบละ 580 อ๋อ จะเป๋นสายตางใด อ๋อ เอา ใหม่ๆ ก็โทรละ ชั่วโมงสุดท้ายละ อ่ะ เจริญปอน ครับ ไหว้สาเจ้า แม่อยู่ไหน อยู่ลี้ ตำบลดงดำเจ้า ลี้ ตำบลดงดำ เจ้า บ้านหยังแม่ บ้านป่าคาเจ้า บ้านป่าคาเนาะ เจ้า แม่ฟังเมินแล้วกา ฟังเมินแล้วเจ้า แต่โทรบ่ตันเตี้ย แต่โทรบ่ตัน วันนี้โทรตันเนาะ เจ้า เกยมาตางดอยหล่อเนี่ยแม่ บ่เกยเจ้า บ่เกย ลัดไปตางเจียงฮายบ่ได้ โอ้ ไปตางปู๊นก่อน ลัดไปมา ฮู้จักแม่พรเขาก่อ ตี้ไหนเจ้า แม่พรลี้เหมือนกั๋นนะ แม่พร แม่พรเขาเนี่ย จั้งมา เขาจั้งฮู้จักอาตมา โยมฮู้จักอาตมาเนาะ บ่ฮู้จักเจ้า บ่เกยหัน ได้ยินแต่เสียง ได้ยินแต่เสียง ฟังแล้วเป๋นจาใด ม่วนดีเจ้า เข้าใจ๋ดี ทุกอย่างเจ้า ติดต๋ามอาตมาออกวันติ๊ดเน่อแม่เน่อ เจ้า ยินดีนะแม่เน่อ อันปากขาด เจ้า เจริญปอน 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 ไหว้สาเจ้า อยู่ตี้ไหน อยู่หนองคัน หนองคันจ๋อมตอง เจ้า โอ้ ปี้น้องหนองคันฟังสถานีหยังแน่ บ่ฮู้ แม่ก็บ่หาซื้อวิทยุนี่ วางก่อนวิทยุน่ะมันแหลวไป เออ แม่ เมินน่ะบ่ได้ฟังอะ เมินแล้วบ่ได้ฟัง มาจับ เจ้า มาเจ๊านี้กา จับแต่เจ๊านี่บ่ได้แล้ว แต่ว่านี่ เสียจอยปะโธ่ จะฝากปฏิกฐินนั่นวัดอาจ๋ารย์วรรณชัยน่ะ เอ้ย ได้ไป แต่ละคนไปแล้ว อ๋อ เป๋นหยัง ปี๋หน้า ปี๋หน้า โอ้ย บ่ฮู้ มันจะปี๋หน้าเขาจะซื้อก่อ เออ เถิงกา เถิงกา เอาธรรมไปติดฟังเด้อเน่อ 83 แล้วนี่ลูกเอ้ย 83 เกยมาตังหนองเหียงก่อ ฮู้จักก่อ หนองเหียงบ่เกยไป ถ้าไปสมบัติ ปากตังเจริญ เออ นั่นเลยมาแหมน้อยนึ่งเน่อ เกยฟังอาตมาเหมือนกั๋นเนาะ ตี้ไหน เกยฟังอาตมาเหมือนกั๋นเนาะ เกยฟังนี่ฟังตลอดละ มันมีวิทยุนะ เออ ยินดีนะแม่เน่อ อายุ 83 ซื้อใหม่ ยินดีเน่อ เจ้า เจริญปอน เอ้า เจริญปอน อายุ 83 หนองคันจ๋อมตอง ก่ำลังแมนเจียนมาหั้น เจริญปอน ไหว้สาเจ้า นี่อยู่ตี้ไหน อยู่ดอยเต่า โอ้ ดอยเต่าได้ยินเนี่ย เจ้า ฟังจากสถานีแม่ตื่นเจ้า แม่ตื่น ปี้น้องดอยเต่าบ้านหยัง บ้านแปงสอง ต้านเกยมาก่อเจ้า เกยผ่านมาก่อเจ้า บ้านแปงสองนี่เกยไปนะ แปงสอง เกยมา เกยมาเนาะ เจ้า เกยไป เกยไป แปงสองนะ โอ้ ฟัง แปง แม่เจ้าฟังตลอดกา หรือว่าก่ำลังเริ่มฟัง ฟังตลอดเจ้า บางที คือช่วงนี้เป๋นฟ้าเป๋นฝน บางทีก็บ่ค่อยมีสัญญาณนะเจ้า เพราะว่า อ๋อ ไม่ตื่นนะ แม่อายุเต้าใด แม่อายุ 65 ย่างเจ้า อ๋อ อนุโมทนาสาธุ แม่ก็ฟังอาตมาออกวันติ๊ดเน่อ โอ้ มาเจ้า ปี้น้องดอยเต่า เจ้า อ้าว ดีกะ เขาได้ฮู้เนาะ อ้าว เจ้า ดอยเต่าแปงสอง เจริญปอน เอ้า โอ้ ดอยเต่ามาแล้ว อาตมายังแควนหน่อย จะมีคนไก๋ๆ ฟังอยู่ อาตมาภาพ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ จัดรายก๋านตั้งแต่ตี 4 เถิง 6 โมง ปกติ วันนี้มาตานท่านอาจ๋ารย์วรรณชัย ปกติตี 4 เนี่ยอาตมาภาพจะจัดละ ศรัทธาญาติโยม ตั้งแต่ตี 4 ทุกวันติ๊ดเน่อ ศรัทธาญาติโยม ปี้น้องดอยเต่า ปี้น้องลี้ก็ดีเน่อ ปี้น้องเต่าดอยลี้ก็ฟังอาตมาภาพเนาะ เอาละ ศรัทธาญาติโยมเน่อ อาตมาภาพขอตั้งใจ๋อำลา ตั้งใจ๋อำลาปี้น้องศรัทธาญาติโยมไป ติ๊ดหน้าก็ปะกั๋นใหม่เนาะ วันนี้อู้ผิดอู้พลาดอู้เผลอก็ขอสุมาอภัยปี้น้องศรัทธาญาติโยมต้านผู้ฟังเน่อ เอาละ อาตมาภาพก็จะไปเยียะเวียกเยียะก๋านก่อนเนาะ เนาะ ศรัทธาญาติโยม บุญกุศลอันใดก็ต๋ามตี้ศรัทธาญาติโยมต้องก๋าน ก็ขอหื้อศรัทธาญาติโยมของฟังอาตมาภาพนั้น หื้อได้สมดังความมุ่งมาดปรารถนาทุกประก๋านเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ศรัทธาญาติโยมเน่อ เอา ตรวจน้ำเน่อ เอา ตรวจน้ำ ตรวจน้ำ เอา แม่อุ๊ย เอาน้ำมา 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 ตรวจน้ำก่อน เอา เตรียมน้ำเนาะ เอา วันนี้เอาหื้อตรวจน้ำก่อน มันอยู่เมินลอ มันหื้อได้เป๋นบาปเป๋นกรรมซึ่งกั๋นและกั๋นเนี่ยเนาะ เอา ตรวจน้ำเรียบร้อย อ้อ แม่อุ๊ยตรวจน้ำ แม่จันเขาตรวจน้ำ แม่อำพรเตรียมน้ำแล้ว เอา เอาละ ตั้งใจ๋เน่อ ตรวจน้ำจะตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้อง ตานไปหาปู่ย่าตายาย ก็ตั้งอกตั้งใจ๋ฮับปอนตั้งแต่เวลานี้เป๋นต้นไปเน่อ ตรวจน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อัจจะ ในวันนี้ ก็หากเป๋นวันดีๆ อันวิเศษ เหตุว่าเป๋นวันติ๊ด วันตี้ 18 เดือนตุลาคม พ.ศ. 2563 ตรงกับตินยี่เหนือ ขึ้น 2 ค่ำก็มาจุดมาตอกมาเติงเติงในกาละบัดนี้ ก็หมายมีต้านผู้ฟังตังหลายได้มาปู๋จาเอาธรรมจื้อว่าวิสุทธิดวงนี้ เปื้อจักทำบุญตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้อง ตานไปหายังปู่ย่าตายาย ครูบาอาจ๋ารย์ ตานไปหายังสรรพสัตว์ตังหลาย สัตว์ตั๋วน้อยตั๋วใหญ่ ตานไปหายังป้อเกิดแม่เกิดเจ้ากรรม และนายเวรของต้านตังหลาย บัดนี้ก็ขอหื้อไปรอดไปเติงยังจิตตะดวงวิญญาณของเขาได้ฮับได้กิ๋น แม้นว่าไปบ่รอดบ่เกิง ก็ขออัญเจิญเตวบุตรเตวดา อันฮักษาบ้าน อันฮักษาจอง อันฮักษาตี้อยู่ตี้อาศัย จึงนำบุญกุศลนี้ไปรอดไปเติง หื้อเขานั้นฮับได้กิ๋น ได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุข โดยอำนาจบุญกุศลต้านตังหลายตี้ได้ฟังน้ำธรรมกำสอน ตี้ได้ฟังธรรมะ ได้สวดพุทธคุณ ธรรมคุณ สังฆคุณนั้น จุ่งกลับก๋ายมาเป๋นเกราะแก้วไขกำ มาปกอำสำริดสายังต๋นตั๋ว ของคณะศรัทธาต้านผู้ฟังจุผู้จุคน ฟังใก้ฟังไก๋ ตี้โทรก็ดี บ่โทรก็ดี ก็ขอหื้ออยู่ดีมีสุข มีโจคมีชัย สมดั่งคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง น้อมจงมีแก่พระรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ ขอถวายความเคารพครูบาอาจารย์ พระเถรานุเถระผู้ติดตามรับฟัง ขอความสุขความสวัสดี ความเจริญในธรรม จงบังเกิดมีแก่บรรดาท่านสาธุชนทั้งหลาย วันนี้รายการธรรมะแนวการปฏิบัติธรรม อาตมาก็จะได้นำเรื่องพุทธดำรัสที่ตรัสเกี่ยวกับเรื่องกามกิเลสในคัมภีร์สิงคาลกสูตร ที่พระพุทธเจ้าได้ทรงปรารภถึงบุตรของสิงคาลกมานพ คำว่าประเสริฐเนี่ย ภัยต่างๆ โจรปล้น ไฟไหม้ น้ำท่วม บุคคลผู้มีอำนาจยึดไปไม่ได้ บุญเนี่ยไม่เหมือนทรัพย์ภายนอก มันจึงประเสริฐ เพราะฉะนั้นบุญเนี่ย เมื่อเราทำบุญ บุญจึงเป็นที่เกาะที่ยึด ในสังสารวัฏที่เราต้องเวียนว่ายตายเกิด ต้องอาศัยบุญเป็นเครื่องนำทาง วันนี้เรามาฟังเรื่องบุญกันนะ บุญเป็นที่พึ่ง เจ้าของโรงแรมบอกว่า อยากให้พูดเรื่องปฏิบัติใช่ไหม เรื่องปฏิบัติ คือบุญทานเราทำที่ไหนก็ได้ ศีลอยู่ที่ใจ รักษาเจตนางดเว้น ศีลก็เกิดเนี่ย เราซื่อสัตย์ต่อกันเนี่ย ศีลนั่นนะ ศีลทำให้เราสวย ศีลทำให้เรารวย ศีลให้เราสงบร่มเย็น นั่นศีล ที่พระท่านให้พรว่า สีเลนะสุคติงยันติ ถ้าเราซื่อสัตย์เนี่ยคือศีล สุคติไปดี สีเลนะโภคสัมปทา ไอ้เรื่องเงินดาวเงินเดือนไม่ต้องพูด ถ้าธุรกิจเจริญ หัวหน้าเขาไม่ใจเจือดใจดำ ถ้าธุรกิจดีก้าวหน้า เขาจะมีบำเหน็จบำนาญให้เป็นเครื่องบรรณาธิการ นี่เขาเรียกว่า สีเลนะโภคะ เงินเดือนเกิดจากศีลนะฮะ โภคะเกิดจากศีล ศีลเกิดขึ้นจากการทำงานของพวกเรานั่นแหละ นั่นคือศีล ซื่อสัตย์ ซื่อสัตย์ ให้ความสุขแก่ท่าน สุขนั้นสะท้อนมาถึงเรา นี่ศีล สีเลนะนิพพุติง เราก็สบายใจ เรามีเงิน อย่าลืมนะ เงินไม่ใช่หาง่าย มันไม่ยากหรอกเรื่องเงินใช้ แต่ว่าเงินหานี่ยาก เพราะฉะนั้นศีลเนี่ยมันเป็นที่พึ่งนะ ที่พึ่งเบื้องต้น แต่สูงขึ้นมา แต่จิตใจของเราบางทีศีลบางทีดับทุกข์ไม่ได้นะ บางคนเนี่ยมีศีล แต่เป็นทุกข์เพราะอะไร เพราะเราไม่รู้จักวางใจ ไม่มีที่พักใจ อย่างถ้าเรามีศีล อยู่แต่งการแต่งงาน มีลูกมีหลาน เราก็ซื่อสัตย์สุจริต ยากจนไปไง ทุกข์นะ อย่าลืมนะ ทุกข์ ที่เราทุกข์เพราะว่า ไม่มีที่พักใจ เพราะขาดอะไร คุณธรรมอีกข้อหนึ่ง คนมีความสุข วันนี้อาจารย์จะถามว่า คนมีความสุขต้องมีใช่ไหมจึงจะเป็นสุข ไม่แน่ บางคนมีจะเป็นทุกข์ก็ได้ อย่างมีธุรกิจบางคนนึกว่ามีความสุข ไม่ใช่นะ เพิ่มทุกข์นะ แต่อย่าลืมว่าความสุขไม่ใช่ว่าเราต้องมี จึงจะมีความสุข ไม่แน่ บางทีว่าความสุขเราไม่มีอะ จึงจะมีความสุข ไม่แน่ ไอ้คนไม่มีจะเป็นทุกข์กว่าเราก็ได้ เพราะฉะนั้นความสุขไม่ใช่ว่าต้องมีหรือไม่มี ความสุขอยู่ที่การวางใจนะ ภาษาพระที่พระพุทธเจ้าได้ตรัสว่า สันตุฏฐี ปรมังธนัง ความสันโดษ ยินดี พอใจตามที่มี ยินดีตามสิ่งที่เราได้ สันโดษตามที่มี ยินดีตามสิ่งที่ได้ นั่นน่ะคือสันโดษ คือมีความสุข ท่านพูดเป็นคติธรรมว่า ความไม่รู้จักพอ ใจจนเป็นคนเข็ญ พอแล้วเป็นเศรษฐีมหาศาล จนข้างในจนข้างนอกไม่ได้การ จงคิดอ่านแก้จนเป็นคนพอ รู้จักวัดบ้านแหลมไหม อยู่ข้างวัดพระใหญ่ก่อฟาน วัดหลวงพ่อบ้านแหลม รู้จักนะ นั่นน่ะ ท่านพูดคติคำข้อนี้ ความสุขไม่ใช่ ความสุข คนไม่มีแฟน คนไม่มีแฟน ถ้าคิดว่าเรามีแฟนจึงจะมีความสุข ใช่ไหม เขาคิดว่าใช่ใช่ไหม ไอ้คนมี แล้วไปถามคนมี คนมีแฟนแล้วมีความสุขใช่ไหม บางทีเขาบอกว่า เพิ่มทุกข์ใช่ไหม ไม่ใช่ ความสุขอยู่ที่มีหรือไม่มี มันอยู่ที่การวางใจ เพราะฉะนั้นการวางใจภาษาพระท่านจึงเรียกว่าสมาธิ สมาธิก็คือการทำใจให้เกิดอยู่กับตัวเอง ทำใจให้เกิดความสงบ เขาเรียกว่า ภาษาผู้เข้าวัดเรียกว่าปฏิบัติธรรม ภาษาพื้นบ้าน รู้จักปลงเสียบ้าง นะ ได้ยินใช่ไหม รู้จักปลงเสียบ้าง วางเสียบ้าง ถ้าเราไม่รู้จักวาง ไม่รู้จักปลง ไม่รู้จักวางจิต และจิตของเรามันก็ไม่มีที่เกาะที่ยึด มันก็เป็นทุกข์ ห้าคำท่านบอกว่า คนเข้าวัด คนเข้าใจธรรมะ ห้าคำจำให้ได้นะ เอาห้าคำพอนะ ไม่ใช่งวดหน้านะ งวดนี้สี่ทะเลาะกันแล้ว งวดหน้า ห้าคำจำให้ได้คือ อ่านตัวออก บอกตัวได้ ใช้ตัวเป็น วางลง ปลงตก จำได้ไหม อ่านตัวออก บอกตัวได้ ใช้ตัวเป็น วางลง ปลงตก ห้าคำนี้ อยู่ในโลกใบนี้ไม่มีทุกข์ มีก็ไม่ทุกข์ ไม่มีก็ไม่ทุกข์ พวกเราทำงานอย่าหวัง ถ้าหวังความผิดหวังจะตามมา อ้าว ถ้าเราหวัง ถ้ามันไม่สมหวังล่ะ สุขหรือทุกข์ ทุกข์ใช่ไหม เห็นไหม แล้วถ้าเราหวัง เพราะซื้อเลขไม่ถูก สมหวังไหม ไม่สมหวังก็เป็นทุกข์เนี่ย ทุกข์เนี่ย อย่างหลวงตา นะ ถ้าเราหวัง ถ้าไม่สมหวังก็จะเป็นทุกข์ แหม พวกเราทำงานขนาด เอ้า เงินเดือนมันก็คือให้ต๋ามเงินเดือน ลองแขกมาพักมากดิ ถ้าผู้จัดการเขาเห็นมันได้ผลประโยชน์มาก เขาก็ยินดีตอบสนองเป็นโบนัสให้ต๋ามโปรแกรม แต่อันนี้มันก็เป็นเหตุการณ์ต๋ามบ้านเมือง เราก็พยายาม